శ్రీరామనవమిని పురస్కరించుకొని నాంపల్లి మండల పరిధిలోని పసుపునూరు శ్రీ సీతారామచంద్రస్వామి దేవాలయంలో ఆదివారం సీతారాముల కళ్యాణం కన్నుల పండుగగా అంగరంగ వైభవంగా నిర్వహించారు. శ్రీ సీతారాముల కళ్యాణ మహోత్సవంలో ముఖ్య అతిథిగా నాంపల్లి మండల తాజా మాజీ జెడ్పీటీసీ ఏవిరెడ్డి పాల్గొని దేవాలయ కమిటీ సభ్యులు భక్తులతో కలిసి ఆలయ అర్చకులు శ్రీమన్నారాయణ మరియు వేద పండితుల సమక్షంలో సీతారాముల కళ్యాణం జరిపించారు. అనంతరం భక్తుల కొరకు అన్నప్రసాద వితరణ కార్యక్రమం ఏర్పాటు చేశారు. శ్రీరామనవమిని పురస్కరించుకొని నాంపల్లి మండల పరిధిలోని పసుపునూరు శ్రీ సీతారామచంద్రస్వామి దేవాలయంలో ఆదివారం సీతారాముల కళ్యాణం కన్నుల పండుగగా అంగరంగ వైభవంగా నిర్వహించారు. శ్రీ సీతారాముల కళ్యాణ మహోత్సవంలో ముఖ్య అతిథిగా నాంపల్లి మండల తాజా మాజీ జెడ్పీటీసీ ఏవిరెడ్డి పాల్గొని దేవాలయ కమిటీ సభ్యులు భక్తులతో కలిసి ఆలయ అర్చకులు శ్రీమన్నారాయణ మరియు వేద పండితుల సమక్షంలో సీతారాముల కళ్యాణం జరిపించారు. అనంతరం భక్తుల కొరకు అన్నప్రసాద వితరణ కార్యక్రమం ఏర్పాటు చేశారు. సోమవారం ఉదయం శ్రీ సీతారామచంద్రస్వామి ఆలయ ఆవరణలో అంగరంగ వైభవంగా రథోత్సవం నిర్వహించారు. రథోత్సవ కార్యక్రమం సందర్భంగా శ్రీ సీతారాముల కొరకు రథాన్ని పూలతో అలంకరించి ప్రత్యేకంగా అలంకరించారు. అనంతరం భక్తులు రథాన్ని లాగుతూ కోలాహలంగా భక్తి శ్రద్ధలతో బాజా భజంత్రీల నడుమ స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. ఈ కార్యక్రమంలో నాంపల్లి మండల తాజా మాజీ జెడ్పీటీసీ ఏవిరెడ్డి, బీజేపీ నాయకులు పోగుల వెంకటరెడ్డి, ఆలయ అర్చకులు శ్రీమన్నారాయణం, బురుగు హరిప్రసాద్, మాధవరెడ్డి, వీరమల్ల శేఖర్, సైదిరెడ్డి, సింగిల్ విండో వైస్ చైర్మన్ దండిగ నరసింహ, వీరమల్ల సందీప్ గౌడ్, ధనంజయ్ చారి, ఎస్కే అబ్బాస్ తదితరులు పాల్గొన్నారు.